빛 밝은 거리에서 구걸하던 너의 나이 그의 이름 치치 자랑스러운 아버지의 친아들 그렇지만 아버지는 써니보이 사랑이었지 운명인가 온 세상이 내 말 안에 아무것도 후회하지 않겠다 미안 파밀리아 미안 파밀리아 내 이름은 써니보이 내 이름은 스키 내 이름은 치치 나에게 무슨 나셨지 헷갈리지? 우리 나 파파이 시대 끝났어 청의 시대가 왔어 파파이 시대 끝났어 청의 시대가 왔어 나에게 예? 달리아의 정체가 생각 방식 우리는 안 된다 너의 그거는 패밀리다 예? 페이지가 말해도 패밀리를 지킨다 우리 패밀리 지킨다 Yes, I can't believe my heart Yes, I'm trapped in my head Yes, I'm music in my soul I remember you are in my heart 내가 이거 하려고 이걸 안 일으켜서 모두 괴롭겠지만 대학교 유행이잖아요. 어? 이거 지금 유행이에요 대학교에서. 그렇지 엄청 유행이야. 모두 힘들겠지만 우리가 그냥 해도 돼요. 이제 알 거야. 알겠지만 미안해서 그렇지. 잠깐 카메라를 내려놓고 잠깐 내려놓읍시다. 이번 찍어서 뭐 하겠지만 자 내가 하나 둘 셋 하면은 이걸 자 동공타도 소리를 지르면서 우와 하는 거예요. 오케이? 나도 미안해요. 뭐라도 해야지 어떡할 거야. 뛸 수가 없는 걸. 나도 얼마나 뛰고 싶은데. 내가 여기서 이렇게 하면 이렇게 가고 여기서 이렇게 하면 이렇게 가고 내가 작품을 쏘면 뒤로 가는 거예요. 오케이? 자 갑니다. 하나 둘 셋. 아니야. 일어났다 앉아야 된다니까. 일어났다 앉아야 된다고요. 부탁할게요. 콘서트잖아. 나도 힘들어요. 힘들죠? 힘들다고? 우리 셋 다 부쩍 늙었어요. 그래. 이제 시작보다. 자, 도와주세요. 한 번만 해보자. 나 이거 부쩍 3번도 안 해봤어요. 아, 두근두근해요. 자, 하나, 둘, 셋!
드디어 깨달았어요. 유효의 소망 진정 방식 이탈리아 레스토랑 갈릭 토마토 올리브오일 멜리 비즈니스 김치가 정말 잘할 거예요. 잘해야 돼. 들었어요. 시시리안에 정상 방식 비야 오늘까지 뉴욕 버블리로 갈래. 물고기 선물 보내주기 위너 피치. flores 영원히 지울 수 없는 나의 심장에 새겨진 붉은 장미 당신의 사랑은 내가 반드시 지킬게요. 가득한 세상 속에서 길을 잃지 않도록 진짜 크게 소리 한번 질러! 자, 봐봐. 주인공은 선보이. 너 주인공해. 넌 외롭고 고독하고 욕심 없는 히어로인 뉴욕. 히어로인 뉴욕. 조용한 건지 종소리 노래소리 여인 뉴욕. 이제 필요한 건 단 하나. 한없이 참나고 끝없이 탐욕스러워 마땅히 필요해. 묻히는 산 가서 이래 경쟁을 주만하는 악마가 필요해. 악마 같은 악당이 필요해. 그는 실체 못해. 주인공은 써니보이 장소는 내가 다들 드릴 테니 주머니에서 구걸하던 아이 이름도 없는 아이 히어로인 뉴욕. 하지만 진짜 주인공은 악마 같은 악당이지. 그는 실체 못해. 괜찮아 난 죽었으니까 가서 그런 걸로 되어있으니까 어때요 파파 보고 계시죠. 거짓말쟁이 파파 이게 나의 목소리예요. 그리운 파파 자기 장방 나 이제 악마가 되는 거야. 불신을 살해하고 형제를 추방하는 악마 지지 못해 써니보이 히어로인 뉴욕. 히어로인 뉴욕.
이제 시간이 많이 지났어요, 여러분. 일단 너무 저희 콘서트 이렇게 함께 해주셔서 너무 감사하고요. 행복하셨죠? 네. 시간 관계상 마지막으로 한 곡 더 들려드리고 마지막으로 저만 이제 솔로 안 했는데 다시 세 배우가 같이 했으면 전 좋겠는데 나올지 안 나올지 모르겠어. 피자 만들게요, 여러분. 네. 난 가끔 생각해 이탈리아이 없었으면 아메리카는 조용했겠지. 조용 크리스토퍼 콜럼버스 대서양을 가로지른 무모한 이탈리아와야. 난 가끔 생각해 이탈리아이 없었으면 기다릴 동안 먹을 게 없어. 아침에 에스프레소 오후엔 티라미수 저녁에 이탈리아 와인. 등신 분 오늘은 나만의 특별한 피자. 피자는 뭐예요? 플로레. 쉽고 빠른 레시피 밀가루와 물과 소금 며칠 지난 시큼한 우유 하루가 시작됐어. 올린 오일과 치즈 토핑은 내 맘대로 올리브도 틀지 마세요. 피자 이름도 내 맘대로 피자 플로렌스 오븐에 넣어